แบบสดๆ เลยพี่น้องเอ้ย จักจั่นมานี่ แดงๆ แดกๆ อยู่เลยพี่น้อง กับมะม่วงแซ่บอีหลี นี่ คุยกับคุยแจ่ว แจ่วกับแจ่วอันน่ะ หมากแคนได้นี่นะ ซำเหนือนี่ มักแฮงหมากแคน พี่น้องเอ้ย แห้งๆ อยู่นี่ ดีนอยู่ เดี๋ยวเอาพี่น้องออกไปเสือนะ ดีนอยู่นี่ ให้ไปดี นายพรานบุญเหลื่อมเอาเพิ่นโชว์ทักษะพิเศษเลยพี่น้องเลย บ่ต้องเลียน อันน่ะ ลอกเลียนแบบเด้อ ผู้ใดกินได้ก็กินได้ กินบ่ได้ก็บ่ต้องกินเด้อ นี่ดิบดีนี่นะ สดๆ อ่ะ พี่น้อง ให้พี่น้องเบิ่งเนี่ย จ้ำแจ่ว นะ อันนี้ก่อน ครับ อ๋อ แซ่บบ่นายพราน สุดยอด อ๋อ สุดยอดนะเพิ่นว่าเนาะ แซ่บกว่านี้ก็บ่มีละ บรรยากาศก็ดี ลมวีด ๆ บรรยากาศก็ดี มื้อนี้เฮาเอามาพากั้งเม็ดตูบเลยนะพี่น้องเด้อ เป็นไงนายพราน แซ่บบ่ ว้า ส้ม มื้อนี้เพิ่นมาคือเก่าเนาะ เพิ่นได้นัดกับ FC ไว้ เพิ่นว่าสิมาขุดจิโร่มื้อนี้เนาะเพิ่นน่ะ กินข้าวมีแฮงก็จะไปขุดจิโร่ เดี๋ยวเรากินข้าวแล้วมีแฮงก็สิไปขุดจิโร่เนาะ ตอนนี้ทีมงานพวกเฮาก็กำลังแต่งอยู่ครัวกินอยู่พี่น้องเนาะ ไหนนะ ทีมงานของพวกเฮากำลังแต่ง มีเมนูหยังแน่ไปเบิ่งนำกันนะพี่น้องเนาะ นี่พี่น้องเอ้ย เมนูเด็ด นี่แม่นนักฮ้องเนาะ ส่วนนี้นะแม่นผักเกียงใส่แกงหน่อพี่น้องเนาะ อันนี้แม่นบรรดานายพรานเขากำลังกะเกียมแต่งอยู่ครัวกินเนาะ นี่นะแม่นหม้อต้มหน่อ กำลังเกียมแกงหน่อเนาะ หลังจากกินข้าวกินน้ำแล้วล่ะ พวกเฮาสิไปขุดจิโร่พี่น้อง นะ พี่น้องเอ้ย คั่วผักกูดก่อนมื้อนี้นะ นี่ยอดได้กัน เกือบส่ำนิ้วมือพี่เนาะ เนาะ เฮากำลังสิเกียมคั่วผักกูด หลายพี่น้องเอ้ย นี่ยอดหนึ่งพี่น้อง กรอบๆ พี่น้องเอ้ย หลาย นี่พี่น้อง เห็นไหม อ่อนๆ งามๆ เลย คั่ว สิตำส้มพี่น้อง ตำส้มคักๆ กินแซ่บๆ เผ็ดๆ พี่น้อง หลังจากกินข้าวกินน้ำแล้ว พวกเฮาจึงสิไปโปรแกรมที่สองเนาะ โปรแกรมที่สองพวกเฮาสิไปขุดโตหยัง พี่น้องติดตามนำกันเด้อ ขุดออกมาเป็นนักฮ้องใต้ดินพี่น้องเอ้ย มื้อนี้นะ ตอนนี้พวกเฮาสิแต่งข้าวกินซะก่อนเนาะ บรรดานายพรานเฮาก็มาแต่เช้า บ่ทันมีไผได้ปั้นเช้าเทื่อ เริ่มหิวข้าวแล้วพี่น้องเอ้ย หิวข้าวพอดี มาสวนพ่อเฒ่า เจอหมากหุ่งก็เลยเอามาตำส้มกินข้าวสวยพี่น้องเนาะ ข้าวเช้าข้าวสวยข้าวเดียวเลยพี่น้องเอ้ยเนาะ ซอยแซ่บๆ ซะก่อนนะ แกงหน่อได้มื้อนี้ อ๋อ ตายพี่น้องเอ้ย สิโดนหม้อแล้วนี่ เอาละ เออ ไว้อันนี้นะ ไปใส่อันอื่น จะไปที่ดอก เด็ด เก็บเอาผักมาใส่ มันเริ่มพดแล้วได้นี่ โอ้ย แซ่บๆ แกงหน่อแซ่บๆ นี่ คุณ โอ้ บรรยากาศก็ได้เนาะ แซ่บบ่ โอ้ สุดยอด สุดยอด พี่น้อง สุดยอด สบายดี FC ตอนนี้เฮากำลังเอาผักเนาะ กำลังเฮ็ดแกงหน่อไม้เนาะ เดี๋ยวนี้เนาะ กำลังจะเอาไปใส่หน่อไม้เนาะ ทาง มียอดมันด่างเนี่ยเนาะ แล้วก็ผักตำนินเนาะ สองชนิดเนาะ ที่ว่าเฮาจะไปเอาลงเนาะ เดี๋ยวนี้เนาะ นำมาเบิ่งเลย วันนี้ โอ้ นายพราน เฮ็ดหยังเนาะ เฮ้ย ทำมาซะเลย โอ้ สุดยอดเลยพี่น้อง บึ้ง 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 อันนี้เป็นธรรมชาติบ้านเฮาแท้ๆ เลยอันนี้นะ โอ้ย สุดยอดเลย อ่ะ วันนี้นะ เอาผักคะลงเรียบร้อย โอ้ ยอดมัน เดี๋ยวนะดิ ปั๊บลงเลยเนาะพี่น้องเนาะ มียอดจี่นายพร้อมวันนี้ ศัพท์หนึ่งเขาเอิ้นจี่ลอ ศัพท์หนึ่งเขาเอิ้นจี่นายว่าซั่นเด้ ได้ทั้งสอง ได้ทั้งสองศัพท์เลยเนาะ เดี๋ยวนี้พี่น้อง โอ้ย เบิ่งก่อน เบิ่งก่อน เสร็จเรียบร้อยแล้วพี่น้องเอ้ย โอ้ ชิมก่อนบัดนี้ โอ้ สุดยอด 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 แล้ว เอ้า วันนี้เฮาถ้าขั่วผักบัดนึงนะ จั่งขั่วผักตำบักหุ่งนะ จะกินข้าวพร้อมกันเนาะ เอ้า มาก่อนบัดนี้ เอาล่ะพี่น้องเนาะ อันนี้เมนูต่อไปนี่แม่นขั่วผัก ขั่วผัก ผักกูด ผักกูดธรรมชาตินี่พี่น้อง เบิ่งนี่ งามๆ นี่พี่น้องเอ้ย งามอีหลี เป็นตาสะออนเว้ย ธรรมชาติ ธรรมชาติ ไปเก็บอยู่ตามร่องตามห้วยอันนั้น เขากำลังเฮ็ดขั่ว เบิ่งให้เอฟซีพี่น้องเบิ่งบรรยากาศ ครับ เป็นตาสะออน ธรรมชาติ เอาลงเลยเด้อพี่น้องเด้อ ขั่วผักแซ่บๆ พี่น้องได้เบิ่งเด้อ แบบธรรมชาติ ธรรมชาติโลดนี่นะ บ่ได้วุ่นวายมีหยัง อยู่กับธรรมชาติ สบายๆ พี่น้องเอ้ย นี่ จั่งใดสุกเราจะให้พี่น้องเบิ่ง เอาเด้อพี่น้องเด้อ ทอดแมงแคงต่อเลย จับยุ่มซะเลยพี่น้อง ธรรมชาติเลยนี่ บ่มีจอง บ่มีบ่วงเลยเด้อตัวนี้ จับยุ่ม ไปเลย ปลาเทื่อผมน่ะพากันซ้ำตื้มซะเลย มันแล้ววับแล้วหั่นน่ะ มือบ่แม่นเปื้อนได้นะนี่ เหนียวแมงแคงล้วนๆ เลยนี่นะ เห็นบ่เหลืองๆ นี่ บ่แม่นว่าบ่ได้ล้างมือเลยพี่น้องเอ้ย เหนียวแมงแคงทั้งมวลเลย เหนียวซะนี่ เอาล่ะ สิทอดแมงแคงกรอบๆ กินเอามื้อนี้ ทอดสองแนวเลยนี่นะ แมงอันน่ะจักจั่นแด่มื้อนี้นะ โอ้ย เดี๋ยวก่อน เดี๋ยวก่อน กินกับแกงหน่อ ตำบักหุ่ง เดี๋ยวก่อน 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 โอ้ย สุดยอดแล้วพี่น้องเอ้ย หาใช้ได้ ทอดแมงแคงกรอบๆ เอาเนาะพี่น้องเอ้ย สุกแล้วได้อพี่น้องนี่ กรอบนี่ เห็นบ่ครับ ซุ่มๆ ให้พี่น้องเอฟซีเบิ่งด้วยนี่นะ เนี่ย เห็นบ่ นี่กรอบแล้วได้นี่นะ พวกเราจะเอาลงเลยได้นี่ โอ้ย จะได้กินบ่เนาะพี่น้องมื้อนี้ เบิ่ง เอาหลายๆ คลิปมันตัดต่อเส้นกันนี่นะ พี่น้องเอ้ย เดี๋ยวออก ออกแล้วก็สิทอดอันน่ะ แมงอันน่ะ แมงแคงต่อเลยพี่น้อง นะครับ กรอบ มีแต่โตเป็นตาแซ่บๆ พี่น้อง ครับ วันนี้นะ กินมีแต่อาหารแซ่บๆ ฮะ ลวกผัก ขั่วผัก แกงหน่อ ข้าวมาวางนะ ต้มเลยนะ ไปขุดจี่นายมา ทอดแมง อันน่ะ เลยนะ หน่อนี่ แคง นี่พี่น้อง ตัวใหญ่เบิ่มเบิ่มเลย มีดนี่จอกก็สิปาดมือนี่ซัก มีดนี่ก็ได้ เปิดเลยแม่ บ่ได้ใส่ล็อกใส่เอ้ยหยังนะ โธ่ เอาเลยนะพี่น้อง เอาสิแต่อันน่ะ ครับพี่น้องเอ้ย โอเค เอาเนาะพี่น้องนะ แล้วเด้อดิ จืดแมงแคงมาเนี่ย ตักออกใส่นำกันเลย แมงแคงกับแมงอันน่ะ แม่นอายุกูหลายแล้ว ใส่หยังก็คือบ่มั่นใจว่ะ เออ เราเลย จะได้กินอยู่นั่นน่ะ นี่ คน ตอง พอตองแห้งหน่อย พอจี้เขาอีกครึ่งนึงอะ คนใส่นำกันเลยพี่น้อง แมงแคงกับอันนา แมงอันนา จักจั่นนะ นี่กินแซ่บๆ กินกับตำบักหุ่งได้จักหน่อย พรานใหญ่เพิ่นสิตำบักหุ่ง หรือว่าโชว์ฝีมือมื้อนี้นะ ขอตำบักหุ่งเพิ่นนะ ครับพี่น้อง กรอบๆ ดี เห็นบ่พี่น้อง นี่ โอ้ย เป็นตาสะออนนี่ คักอีหลี ธรรมชาติแท้ๆ เลยนี่นะ สดกว่านี้ก็บ่มีแล้ว อันน่ะ พรานเลียเพิ่นว่านะ มีแต่ขึ้นกินอยู่คาต้นเลยเพิ่นว่า แม่น พี่น้อง พี่น้อง โอ้ย สวย ๆ ถ้าว่าจะกินสดกว่านี้มันขึ้น ให้รวมแล้วอ้าย ให้รวมแล้ว ตำบักหุ่งพี่น้อง ตำบักหุ่ง มา ลงเลย คงเอ้ยพี่น้อง เอานะ ไว้ให้แกม โอ้โห หน้าจงไว้ให้มันตัว อย่าง เอ้ยพี่น้อง ขออนุญาตใส่มือนะพี่น้องเด้อ เออ สร้างคอนเทนต์ก่อน ขออนุญาตใส่มือ เว้าอยู่ ขออนุญาตใส่มือพี่น้องเอ้ย ธรรมชาติบ้านนาเฮานี่แหละ ตัวนี้เว้าอยู่น้ำ ยินหมดแล้วหั่นน่ะ เอา พรานใหญ่ โคตรหน่อยเพิ่นเลย ว่าหน่อยว่าเติมเลย ว่าเอา มันคือมาจากหน่อย มาลองคอไว้ เขาว่าบ่พออมซ้ำตี้นะ เติมไปหน่อยหนึ่ง โอ้ พรานใหญ่เพิ่นว่าบ่พอ เพิ่นว่า พรานใหญ่เพิ่นว่า เติม เติม เบิ่งเอาของแก้มก่อน ของแก้ม ยับเข้ามา ยับเข้ามา นี่ของแก้มพี่น้องเอ้ย โอ้ย คักอีหลี โอ้ ของแก้มก็อยู่ติดโตเลยเพิ่นว่า ธรรมชาติแท้ๆ เลยนี่นะ หาใช้ได้ โอ้ย ตำบักหุ่งคือจะเป็นตาแซ่บแท้เนาะ งับจอกหนึ่งเลยบ่ลอย เอามือกลอง เอาบ่มือกลอง เอาเนาะ เอาจอกหนึ่ง เอาจอกหนึ่ง เอาบ่ได้ มือกลองก็ต้องได้เอาได้ มีแต่จับกลองในเมื่อยเลยเพิ่นว่า บำรุงหน่อยหนึ่งก่อน เหล้านี่เพิ่นว่าของแท้เลยเพิ่นว่า พรานเลียเพิ่นว่านะ เหล้าตัวนี้นะ โอ้ย ระดับพรีเมียมเพิ่นว่า คักๆ พี่น้อง เอาให้พรานใหญ่เพิ่นตำแล้วก็พบกันอยู่อันน่ะ ปลาเขาเด้อ อ๋อ สีเป็นตาแซ่บขนาดเนาะ ยังบ่ทันแล้ว ยังบ่ทันแล้วพี่น้อง ขาดบ่ได้ ขาดบ่ได้พี่น้อง ปลา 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 โจ๊ะ โจ๊ะเลยพี่น้อง โจ๊ะ โจ๊ะ เอา ยังขาด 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 พี่น้องเอ้ย แล้วเอาใส่ส้มก่อน โจ๊ะ โจ๊ะ อีกจักหน่อยก่อนพี่น้องเอ้ย สีสันเริ่มมาแล้วพี่น้อง สีสันเริ่มมาแล้ว ธรรมชาติ ธรรมชาติเลยเนาะ เนี่ย ธรรมชาติ ธรรมชาติเลย มึงจะซากกับฮูเลยนะ อ๋อ พี่น้อง โจ๊ะโจ๊ะส้มๆ เลย เอามันคักสูตรเดี๋ยวนี้เนาะ โอ้ย ให้จุ้งละ ให้ร่วมละ ให้ร่วมละ ต้องให้ร่วมหมดละ โจ๊ะโจ๊ะกันพี่น้องเอ้ย โจ๊ะโจ๊ะ เรียบร้อยพี่น้องเอ้ย เรียบร้อย ซอกของกลับก่อนพี่น้อง ซอกของกลับก่อน น่าใส่มือเด้อพี่น้องเด้อ อนุญาตใส่มือเด้อ ชิมแล้วก็ได้ปะ แซ่บบ่ สุดยอดเลย ไปแล้วพี่น้องมาเลย ครับ กินข้าวกันเลยมา ชิมก่อนพี่น้อง ชิมก่อน ชิมก่อน เอาเลย กินคาครกเลย อนุญาตใส่มือเด้อพี่น้อง เด้ อนุญาตใส่มือเด้อ โอ้ น้องนี่ โอ้ย พี่น้องเอ้ย เบิ่งดู เบิ่งดู นี่ พี่น้อง เอาข้างนี้นะ โอ้ย เอามาดู เอาใบกระถินมาดู กินโซ่ อันน่ะ พี่น้อง FC ให้เฮาเบิ่ง นี่ คำใหญ่ๆ รส นี่ เอามา โอ้ คักอีหลี ครับ ครับ นี่ นี่ ให้พี่น้องเบิ่งเด้อ นี่ มีแมงอันน่ะ นะ แมงแคง แมงอันน่ะ จักจั่นพร้อมนี่ สุดยอด สุดยอด สุดยอดหลาย ครับพี่ ครับ ครับ เอา อันนี้พานเดี๋ยวมึงจัดการก่อน พานใหญ่เพิ่นตำอันนี้แซ่บอีหลี ฝีมือประธาน โอ้ มี เอ้า ซีอีโอใหญ่เพิ่นจัดการมานี่นะ ไปบัดนี้นะพี่น้องเอ้ย เอามา พี่น้องเอ้ย โอ้ย น้ำเป็นอันนี้แล้ว ธรรมชาติ เนาะ รับปลาแล้วก่อน เลยเนาะ มา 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 เริ่มต้นพี่น้อง ได้พี่น้องเอ้ย เอาได้บัดนี้น่ะ ครบได้อาหาร เอาเพียบพร้อมเลยนี่ มีตำบักหุ่งนี่ มีแกงหน่อนี่ มีคั่ว อันน่ะ จักจั่น แมงแคง แล้วก็มีคั่วผัก นี่มันแจ่ว แจ่วอลูมิเนียมนี่นะ แซ่บนี่ น้องเอ้ย กินตำบักหุ่ง ใบกระถินอ่อนๆ กับตำบักหุ่ง มา เอา แซ่บมากเลย ผักอะไร ใบกระถินอ่อนๆ เนี่ย ครับ ครับ ตัวใหญ่ๆ เลยพี่น้องนะ เอาดูกองนะ ถ่ายคำใหญ่ๆ ให้เอฟซีได้เบิ่งนี่ เนี่ย น่า เอา พานนั้น พานบุญซื่อเนาะ พานบุญซื่อเพิ่นก็สิโชว์ให้เอฟซีเบิ่งนี่ สุดยอดเลยพี่น้อง พี่น้อง โอ้ พี่น้อง พี่น้องเอ้ย มีแต่อาหารแซ่บๆ เบิ่งดูพี่น้องเอ้ย โอ้ ชุบๆๆ แมงนี่มาจับขึ้นมาก่อน โอ้ โอ้ จับมาแล้ว หลายโพด ตกซาตกซายมานะ ครับ แกงหน่อเนาะ ครับ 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 สุดยอดบ้านนาเด้พี่น้อง สุดยอดเลย ใบกระถินอ่อน ก็จะได้พานบุญไหล ครับ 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 ตำบักหุ่งฝีมือเลยพานใหญ่เพิ่น ห้ามห้องผมผิดหวัง พี่น้องเลย พานเรียนเติมประเทศแล้ว พี่น้อง พี่น้อง ถ้าเอฟซีท่านใดเนาะ อยากมาสัมผัสบรรยากาศกับทีมงานของพวกเฮาก็มาได้เนาะ ติดต่อมาเลย พวกเฮาจะมาพาเล่นธรรมชาติ งามงาม อาหารแซ่บ ได้นะครับ สุดยอดนะเพิ่นว่า เอา พอกินข้าวแล้ว แล้วพวกเราจึงสิออกไปนัดหมายที่สองเนาะ พวกเราสิไปล่าหยัง สิติดตามแล้วกันตื่มเด้อ เอฟซีเด้อ บ๊ายบาย กินข้าวซะก่อน